చాలా మందికి నిత్య జీవితంలోని ముఖ్యం అనిపించేవి అందం, అలంకరణలు. ఇవన్నీ మాయ, తాత్కాలికమని జైన ధర్మం చెప్తుంది. అందుకే ఇందులో భాగంగా ఉంటుంది ఒక భయంకరమైన కానీ అత్యంత పవిత్రమైన ఆచారం. అదే కేశ్లోచన్. కేశ్లోచన అనేది జైన మునులు లేదా మునివృత్తి ఎంచుకున్న వారు తలలోని జుట్టును కత్తెర లేదా పదునైన వస్తువులను ఉపయోగించకుండా చేతితోనే ఒక్కొక్క వెంట్రుకను లాగుతూ మొత్తం జుట్టును తీసివేస్తారు. ఇది ఒక ఆత్మ నియంత్రణగా, శారీరక మానసిక శుద్ధిని ప్రతిబింబించే విధంగా జరుగుతుంది. ఇలా చేయడానికి ముఖ్య కారణం, జైన మతంలోని ఒక వ్యక్తి సన్యాసిగా మారుతున్నప్పుడు ఆయన తన వ్యక్తిగత సంపద, బంధుత్వాలు, ఇంద్రియ సుఖాలు అన్నిటినీ వదిలేస్తారు. అలాంటప్పుడు ఈ జుట్టుని కత్తిరించే బదులు చేతితో లాగడం ద్వారా దేహంపై ఉన్న మమకారాన్ని పూర్తిగా తొలగించడమే దీని ముఖ్య ఉద్దేశం. మన దృష్టిలో ఇది చాలా కఠినంగా అనిపించవచ్చు, కానీ జైనుల దృష్టిలోని ఇదొక పవిత్రతకు సంకేతం.